올리마이트 스카이 21년식 차량에 사용거리 무제한 스마트폰 시동 경보기 매직카 모바일 설치 작업입니다. 도어 잠김, 도어 열림, 스타트. 시동 전 엔진 해열 10초, 시동 유지 시간 30분, 저전압 23V, 터보열 2분 설정했습니다. 10초 동안 엔진 해열을 한 후에 시동을 걸어줍니다. 시동 오프. 차량 이동 경로와 위치 추적이 가능한 GPS 모드가 지원이 됩니다.